Wah lagi ni lagi hal lagi. Dabu dawai kau ada. Dabu dawai nanti ni ni ada. Wah lalu lah coro bah dabu dawai no. Okay wah. Awe. Mite tem pemek kola. Peti di ke kola. Ba kola ti no. Okay. Peti tera kopi no. No no no. Wah. Jadi wah bapa kola tera mana. Wah takut nyanyi le tera. Awe pernah cikar lihat wah solo bapa mana. Awak minyak ni ada, kakak ada ame pla, wame pade, awak pemain ada suma de, dapat dawai nak kakak ada. Minyak ni ada, awak ada pemain wane ama, kakak ada pemain suna ni. Awak ada ini no, dapat dawai. Awak ame ini lo cari kakak kosam ama dapat dawai no. Awak ada ame lepuk ni cari kiko no, awak cari solo cimo no. Awe macam cakik ko ini, kalau ini rasa tak kuil ada buat apa no? Okay, ame jele spray, awe dah pil gama no? Jadi awe allah sungguh ni lagu pujah pujah dengen je bano. Awe dah kokor kok ada buat apa no? Ini rasa kuil ada buat apa? Baik ini ada, baru piah kuil ada buat apa no? Okay, tapi baru aku kena risau nari ya. Jadi kau yang nak kau mau work kau ni, allan ini, awak ini ira William nak kau ni lah. Yang baik itu flow itu flow, flow itu flow, double double, na, tiklih iba. Masa, jauh kau ya, elo mama kau tak mahu na, ira kau tak ini mai nak tu lah na. Kakak ada double double no, awak bukira cuci cakota mana, awak dah lepas bukira cakota minggu lama no, awak bukan makwas awak mana, ada tiada ada tiban, no, kau kuar kau no, awak dah bukira minggu lama bapa makwas le tiklar no, mian loju kuya, mian loju ada nolanya, nyaku nyaku lar bapa double double no, jadi nyah ada tiklar no, memang nyah hati, jadi tidur lor dan lor hati lembab mana, awak bukti lor kita lepas bukira cakota gulor double double no. Wada kedati jadi ni, wada buat apa no? Wada pi lo cakap ada buli no, awak pegang makwas hari awak dati ada dati ba no. Masa ni awak min makwas ba ni, awak lari tola. Dekor blo min makwas walaun jadi ni le log di dan le kuah lo awak koru aku pakar dia, wada buat apa? Aku pak. Masa ni, ya aku pak ada kay min telon dah walau awak nak bahagi bahagi mabarak dah ruamai. Oh, kemarin dia kalau dia nak kalau no, biar aku tak kuar, kuar lo bagi cula sebab dia tiga puluh, awak melo cukup bila dia kira kira lino, wade, dia kalau cora dah lelo lah, dah buat apa no? Kuat sebab dia, wah dah buat apa? Baik dia kekei lah no, dan cuma kuat apa tak muda. Ihi ba kulek kuche kutita ni wajib, dapat dawai no. Walau lu kulek kuche ba baru panen no. Wah, kau jual no, dapat dawai cakoi. Le jual sebab le ciklari. Mena kau ni ba kau lima, dapat dawai no. Nak kau ni awak makwah uli no. Tadar kau lor makwah vari ba no. Abu kura tipu kau lor dapat dawai. Jual sebab le ciklari no. Ah, kira le, dah buat apa? Wade, oh cukup lele lor, no. Cukup, kata kau je, wade. Kira le, dah buat apa, no? I, tukar tu, no. Tukar. ขี้โคนเนาะแต่ละคนอย่าข้อตาขี้เจ็บพี่เดียวว่าจะแต่ละจะหล่อเนี่ยบ้ามาเป็นหล่อนี่หล่อนี่หล่อมันเราไม่ได้มาข้อตาคือเดี๋ยวเราจะปีกี่วันเนาะเกิดอะไรขึ้นเกิดจะต้องกวาดหล่อเว้ยมันหน่อยกวาดหล่อเว้ยเลือดที่ก็ใส่ยันนี่เนี่ยกวาดหัวดินนี่เนาะไม่มีเลือดอะไรขึ้นเลยไม่ได้ขึ้นกวาดหัวเว้ยเนาะกวาดหัวเดือดที่ปลาเราเว้ย
ว่าเดดับดับวันน่ะว่าปกติลูกกี่ตาเล่ว่าได้ว่าได้พีร์กันเนี่ยน่ะว่าได้เล่ว่าได้พอลเดสระสระคอพีน่ะไม่แต่สระคอพีพอลล่าสุกิสาวะว่าโอเล่ว่าออสเตรเลียน่ะว่ามาเจอพีร์กันจะคิดคนน่ะว่าปกติลูกกี่ตาเล่พีร์กันเหรอดับดับวันน่ะว่าเดไปให้ตัวเล่ตาพิวลีเนาะเว่ข้าเดือลิโอลอลีเนาะว่าเดือเว่ตาบัวเดือแกนตาลมันเนาะเว่ตระแกตระคอฟเฟ่มอตระคอฟเฟ่เว่อุลออสเตรเลียเนี่ยเว่อัศเรน่าจากที่คุยคือคนเนาะตาบิลคาโดเว่ได้ยี่ร้อนเนี่ยนะวิลลี่มอยเอ้ยอคบคสราเอโอที่ก็เลยบ้านเลลอเลยบ้านเลลอผมว่าเออเต็กต่อซอสราพี่แจอยากให้สื่อดาวคสุคสราโอเคบ้านเลลอพี่แจคสราสวยถ้าช่วยเงินที่ยาอีคสุคสราเปียกคอแต่ละคุยแต่ละคุยน้ำบ้านเลลอมอน้ำบ้านกว่าหัวบ้านเลลอแต่ละคุยแต่ละคุยจะเนี้ยกูเนี้ยโอ้ยแต่ละคุยเล็กคุยจะเนี้ยบดีโพตลอดทุกกันเนี่ยมากกว่ากูมากกว่ากูจะพูดพูดว่าไม่ได้เจ็บแต่คุณไม่เล็กเจ็บแต่คุณไม่หล่อหรือว่าเสียหล่อตรงนี้ป่ะมอยอินน่ะคนละอีกนั่นเลยกว่ากูอย่างนี้มอจะไว้ดูเอาไว้ดูกี่หล่อเล่นจิบุลนะเฮ้ยละจิ๋วเฮ้ยละจิ๋วจอนี่อ้าวว่าละโดตาช่วยบ้ายานก็บุกผาโดจากขี้โคขี้โคอีตาช่วยบ้ายานจากขี้โคก็บุกผาโดเวตาตับลูกกอดเด้อเนาะตับลูกกอดเด้ออุชูเคลมัสเรียวมาทอดทอดบ้านเลยบ้านชูเหกกอดอุบาลิตาชูเหกนั่นแหละบ้านลิตาชูเหกแล้วกอดเด้อเวคนดาวสับกันเลยเก๋มอเตนบ้ากว่าสี่กิยาเจ้ไม่ใช่เดี๋ยวตอนนั้นสี่ลีปางก่อนเดี๋ยวพอเลยพอดาเด้อเด็กก็พูดได้เป็นเรื่องอะไรเสียยาวอ่ะเด็กที่เนี่ยว่าจะเราเด็กมัวพีเด็กพูดได้กันเนี่ยเด็กพูดได้กันเนี่ยเด็กพูดได้สับกันเลยได้ว่าเด็กโมเต้มาว่าพีกันเนี่ยเด็กดิ้นพอดลินเนี่ยลิ้วโลนักเกนเนี่ยมอดิล้อนล้อได้เว้ยบักว่าสีกันเด็กมัวพีเย่มัวพีเลยคอยกูบักเกนบักเจ้าถ้าดูกูเอาเจ้าเตี้ยเจ้าโอ้มัวป่ากันเด็กหักเกลือที่เลยคอยคลื้อโอ้มัวหมดมัวพีเด็กกูเด็กเสกแก้วเด็กเสกเป็นในใจในบุญในบาบ้าบลึงบ้าชูเงินมาเต้นนอนมาทอนนอนทอนนอนชูนอนเคลย์ว่าบ้าเลยตาชูเงินร้อนเลยบ้าเลยตาชูเงินแกลมาดวันดิ้นโพคนลีมาเสี้ยวมาทอนทอนแกล้าบ้าเลยกลุ้มใจเจียจ้าบูจ้าเมียจ้าหมดเลยมาดูนอบ้ามาชินอบ้าที่นอนในบ้านเจ๊ชาทอนในบ้านเจ๊ก็ได้ว่าเดี๋ยวนี้พนมาก็งานเด็กโบอยู่ความหมดเลยทำเลยทำเลยผ่าดู